నువ్విక్కడే ఉన్నావా కృష్ణ? నిన్నే కృష్ణ. నువ్వు వచ్చి ఎంతసేపు అయింది? నా కోసం దివి నుంచి దిగి వచ్చిన దేవకన్యలా ఉన్నావు. అటు దారుంది, ఇటు నేనున్నాను కృష్ణ. మైమరపించే మెస్మరైజ్ చేసే అందంతో కావాలనే నన్ను దారి తప్పేలా చేస్తున్నావు కదా ప్రియా. దారెటున్నా నీ దారే నా దారి. యు ఆర్ మై స్వీట్ హార్ట్. ఎవరు? నేనా? నేనంత అందంగా ఉంటే నన్ను కాదని ఇంకెవరినో పెళ్ళెందుకు చేసుకున్నావు? తప్పు చేశాను ప్రియా, చాలా తప్పు చేశాను. నిజంగా చెప్తున్నావా? మనస్ఫూర్తిగా, హృదయపూర్వకంగా నా మనసులో మాట చెప్తున్నాను. అందానికి అచ్చంగా చిరునామా నువ్వు. వెన్నెల జలపాతంలా, వన్నెల హంసలా. కవితలు బానే చెప్తున్నావే. నిన్నెలా చూశాక మాటలు రావు, కానీ ఆ మాటలు బయటకొస్తే అవి కవిత పారిజాతాలే. నీలాలని కురులు మేఘమాలికలాగా మురిపిస్తుంది. యవ్వన వీణలాంటి నీ నడుము ఆనంద డోలికలో మురిపిస్తుంది. ఊసుల బాసలెన్నో చెప్పే ఆ కళ్ళు మత్తెక్కించే స్వర్గానికి వాకిళ్ళు. అవి చూపులు కాదు, మన్మధుడి పూల బాణాలు. అవి అదరాలా కావు, అమృత రస మాధుర్యాలు. ప్రియా, ఒక్క మాటలో చెప్పాలంటే నువ్వు తీయని ప్రమాదం, తీరని ప్రమోదం. పోత పోసిన సౌందర్యానికి సిరిని సొగసును అద్దిన ప్రణయ రసాది దేవతవి నువ్వు. కృష్ణ, నీ పొగడ్తల పొగడ పూల పరిమళం నన్ను ఉక్కిరిబిక్కిరి చేస్తోంది. నువ్వు నా మనసు దోచిన మనోహరుడివి, నన్నేలే నందకిషోరుడివి. మనం ప్రియాకృష్ణలమై ప్రేమ సామ్రాజ్యాన్ని పరిపాలిద్దాం. నిదురపోవడానికి దిండు నాకెందుకు, వడిని తల దిండు చేస్తుంటే బాగున్నది. ఈ చల్లగాలి ఉన్నా నీ బయట గాలి తగలాగుంటే ఎంత ఉక్కపోతా ఈ చిత్రం బాగుందే. వదినా,
వదినా వదినా ఇలారా. వస్తున్నా. ఏంటి కావేరి? ప్రియను బయటికెళ్ళగొట్టాలంటే మనం ఈ నూనె బంధనం వెయ్యాలొదినా. అంటే ఈ నూనె మనం ఈ స్టెప్స్ మీద పోస్తే అప్పుడా ప్రియ ఆ నూనె మీద కాలు పెట్టి జారితే అంబులెన్స్ ఇంటికి వస్తుంది అంతేనా? కాలు చెయ్యి విరగొట్టుకుని హాస్పిటల్కి వెళ్తుంది. ఇక ఈ ఇంటికి రాదదినా. నీకసలు బ్రెయిన్ లేదు. వాట్? ఐడియా పాతదైనా సిచ్యుయేషన్ కి తగ్గట్టు ఆయిల్ ని భలేసించేసావు. ఇది బ్రెయిన్ కాదు, సూపర్ బ్రెయిన్ అంటున్నాను. థ్యాంక్స్ వదినా. ఇదే కరెక్ట్ టైం. కాసేపట్లో ప్రియా కిందికొస్తుంది. నూనె పోసేద్దాం పదా. పద. ఇలా ఇవ్వు, నేను పోస్తాను. నువ్వు పైన చూస్తూ ఉండు. కానీ నేను చూస్తున్నానులే గాని నువ్వు కాని. వదినా తనొస్తోంది. నువ్వు ఆ పక్క నుంచి వచ్చే. అదేంటి, కనీసం పాదాల గుర్తులు కూడా పడ్డం లేదు. నూనె మీద కాలు పెడితే జారలేదేంటోదినా.